హాయ్ అండి, అందరికీ నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం 2 ట్రాక్టర్లు అయితే తీసుకొచ్చానమాట సెకండ్ హ్యాండ్లో. ఈ 2 ట్రాక్టర్ల గురించి ఈ వీడియోలో అయితే చెప్తాను. ఎక్కడ మిస్ కాకుండా అయితే చూడండి. కొత్తగా చూసే వాళ్ళు ఎవరైనా ఉంటే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. ఒకే ఓనర్ 2 ట్రాక్టర్లు అయితే అమ్ముతున్నారన్నమాట. సేమ్ వెహికల్స్ ఉంటాయి, అన్నీ ఆల్మోస్ట్ ఓనర్ దగ్గర ఇలాంటి వెహికల్స్ అయితే ఉన్నాయన్నమాట. వెహికల్ ఒక ఫుల్ క్లారిటీ డీటెయిల్స్ ఈ వీడియోలో అయితే చెప్తాను. అక్కడ మిస్ కాకుండా అయితే చూడండి. దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళి చెక్ చేసుకోవచ్చు. ఈరోజు మహీంద్రా అర్జున్ నోవా 555 బండి అనమాట సెకండ్ హ్యాండ్కి అయితే తీసుకొచ్చారు. మంచి పవర్ఫుల్ ట్రాక్టర్ అనమాట. ఎవరు ఇవ్వనంత ప్రైస్కి అయితే ఇస్తున్నారు. చాలా అంటే చాలా తక్కువ ప్రైస్కి అనమాట. మిస్ కాకుండా అయితే వెళ్ళి చూసుకోండి, మీకు నచ్చితే తీసుకోండి. మహీంద్రా అర్జున్ నోవా 555 బండి అనమాట. 2022 మోడల్. ఆల్మోస్ట్ 1 ఇయర్ అయితే అవుతుంది. రీడింగ్ చూసుకుంటే 850 గంటలు అయితే తిరిగిందనమాట. దగ్గరలో ఉన్న వాళ్ళు అయితే చెక్ చేసుకోండి. అలాగే ఈ యొక్క వెహికల్ వచ్చేసి ఆల్మోస్ట్ 8 లక్షల పైగానే ఉండాల్సిన వెహికల్, కానీ ఓనర్ అయితే 7,20,000 అయితే ఇస్తుందన్నమాట. 7,20,000 కన్నా తక్కువగా అయితే వస్తుందని కూడా అయితే చెప్తున్నారు. మన సబ్స్క్రైబర్స్ ఎవరైనా వచ్చి తీసుకునే వాళ్ళకి కొంత అమౌంట్ కూడా ఖచ్చితంగా తగ్గే అవకాశం కూడా అయితే ఉంటుందని కూడా అయితే చెప్పడం జరిగింది. కాబట్టి ఎవరైనా మన సబ్స్క్రైబర్స్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. 7,20,000 కన్నా తక్కువలో ఈ యొక్క వెహికల్ అయితే వస్తుందన్నమాట. వచ్చిన ప్రతి ఒక్కరైతే వెళ్ళి చూసుకోండి, మీకు నచ్చితేనే తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే వెహికల్ వచ్చేసి మనకి 7,20,000 కన్నా తక్కువలో వస్తుంది కాబట్టి చెక్ చేసుకోండి. దీంతో పాటు నెక్స్ట్ వెహికల్ కూడా అయితే ఉందన్నమాట. ఆ యొక్క నెక్స్ట్ వెహికల్ వచ్చేసి జాండీర్ అనమాట. జాండీర్ 5042D బండి అనమాట. ఈ యొక్క వెహికల్ అయితే అమ్ముతున్నారు. ఈ 2 వెహికల్ కాకుండా ఇంకా బ్యాక్గ్రౌండ్లో చూసుకుంటే చాలా ఉన్నాయన్నమాట. ప్రతి ఒక్క వెహికల్ గురించి మన ఛానల్లో వీడియో అనేది వస్తూ ఉంటే మిస్ కాకుండా అయితే చూడండి. పర్టికులర్గా లొకేషన్ ఎక్కడుందో కూడా అయితే చెప్తాను, చూడండి. ఓకేనా. జాండీర్ 5042D బండి అనమాట. ఇది వచ్చేసి 2022 వెహికల్ అనమాట. ఆల్మోస్ట్ మనకి 1 ఇయర్ అయితే అవుతుంది. అలాగే రీడింగ్ చూసుకుంటే 950 గంటలు అయితే తిరిగిందనమాట. వెహికల్ వచ్చేసి తీసుకున్న కాడి నుంచి ఇప్పుడు దాకా 950 గంటలు మాత్రమే తిరిగిందని ఓనర్ అయితే చెప్తున్నారు. దగ్గరలో ఉన్న వాళ్ళు అయితే చెక్ చేసుకోండి. అలాగే ప్రైస్ పరంగా చూసుకుంటే మనకి 6,20,000 అనమాట. ఫైనల్ అయితే కాదనమాట. మన సబ్స్క్రైబర్స్ తీసుకునే ఇంట్రెస్ట్ ఉన్న వాళ్ళైతే వెళ్ళి చూసుకుంటే మీకు 6,20,000 మాత్రమే వస్తుందని అయితే, అంటే 6,20,000 కన్నా తక్కువగా వస్తుందని అయితే చెప్తున్నారు ఓనర్ కూడా. దగ్గరలో ఉన్న వాళ్ళైతే వెళ్ళండి, మాట్లాడుకోండి. 6,20,000 కన్నా తక్కువ బడ్జెట్లో మన సబ్స్క్రైబర్స్కి అయితే వస్తుంది అనమాట. కూర్చొని మాట్లాడుకోండి ఎవరికైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళకి. ఓకేనా. ఈ 2 వెహికల్సే కాకుండా ఇంకా అదర్ వెహికల్స్ కూడా అయితే ఉన్నాయి కాబట్టి ఆ యొక్క వెహికల్స్ కూడా తెలుసుకోవాలనుకున్నా సరే డైరెక్ట్గా లొకేషన్ దగ్గరికి వెళ్ళి వెహికల్స్ అనేది చెక్ చేసుకోండి. పాయింట్ టు పాయింట్ చెక్ చేసుకున్నాక మీకు ఏ వెహికల్ కావాలనుకున్నా దాన్ని బట్టి మాట్లాడుకోండి. ప్రైస్ అయితే తగ్గే అవకాశం కూడా అయితే ఉంటుంది. అలాగే వెహికల్ ఉన్న లొకేషన్ చూసుకుంటే ఇది తెలంగాణలో సంగారెడ్డి డిస్టిక్లో సదాశివపేట అనే మండలంలో అయితే ఉందన్నమాట. సదాశివపేటలో ఈ యొక్క వెహికల్ అయితే ఉంది. రోడ్డు పక్కన ప్లేస్ అనమాట. ఇది వచ్చేసి వాళ్ళ యార్డ్ అయితే ఉందన్నమాట. అక్కడ సెకండ్ హ్యాండ్ ట్రాక్టర్లు యార్డ్ అయితే ఉంది, అక్కడైతే ఉన్నాయన్నమాట. ఒకసారి అయితే ఫోన్ చేయండి. మీరు జస్ట్ సంగారెడ్డి డిస్టిక్కి జస్ట్ ఒక 10-15 కిలోమీటర్లు అయితే ఉంటుందని అయితే చెప్పడం జరిగింది. కాబట్టి ఎవరైనా సంగారెడ్డి డిస్టిక్లో ఉన్న ప్రతి ఒక్కరైతే వెళ్ళి చూసుకోండి. అలాగే చుట్టుపక్కల ఉన్న విలేజ్ నుంచి కానీ మండలం నుంచి కానీ ఓనర్తో మాట్లాడి వెళ్ళి చెక్ చేసుకోండి, మీకు నచ్చితేనే తీసుకోండి. ఇది వచ్చేసి సంగారెడ్డి డిస్టిక్లో అవుతుందన్నమాట. ప్రతి ఒక్కరైతే వెళ్ళి చూడడానికి అయితే ట్రై చేయండి. అవసరం ఉన్నా లేకపోయినా మీ ఫ్రెండ్స్ అందరికీ అయితే ఈ వీడియో అయితే షేర్ చేయండి. అలాగే చాలా మంది సబ్స్క్రైబ్ చేసుకోకుండా అయితే చూస్తున్నారన్నమాట మన వీడియోస్ అనేది. ఖచ్చితంగా సపోర్ట్ చేయాలనుకున్న ప్రతి ఒక్కరైతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. నాది ఈ యొక్క వీడియో నుంచి చిన్న రిక్వెస్ట్ అయితే అడుగుతుంటాను అనమాట. ఏంటంటే ఖచ్చితంగా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. మీ దగ్గర ఉన్న వెహికల్స్ కూడా పంపించండి. ఈ విధంగా వీడియో అనేది